মুসলমান অকল, হিংসা বিদ্বেষ ছাড়ো। এক ভাইয়ে আর এক ভাইরে খানি চউখে দেখা বাদ দেও। যদি নিতে চান বিনামূল্যে ইনজিল শরীফ, ইনজিল শরীফ নিতে পারেন আজকের দিনের জন্য শুধুমাত্র। এটা আমরা খ্রিস্টানদের সৌজন্যে দিচ্ছি। বার্তা দিতে চান? ঈসা আলাইহিস সালাম কি বলছে আমাদের জন্য, সেই বার্তা আমি দিতে চাই আজকে। আপনি কি? আমি খ্রিস্টান। এরা তো মাদ্রাসার ছাত্র। খুব ভালো লাগলো। উনি যে এটা ইয়ে করতেছে, ডিস্ট্রিবিউট করতেছে, আমার খুব খুশি হয়েছে এটা। ইয়ে করে। ইলা সমাজো অনেক চিত্র আছে নি না নাই? এই বিষয়গুলা লইয়া আমরা দলাদলি করিয়া আর কুন্টাকুন্টি কামড়াকামড়ি করিয়া মরিয়ার, আর মাঝেদি কাফির বেঈমান অকলে আমরার বাচ্চাইন্তরে ধরি ধরি নিয়া তারা ইহুদি খ্রিস্টান বানানি শুরু করছে। দুঃখর বিষয়, আজকে আমরা মুসলমান, আজকে আমরা মুসলমান, দুনিয়াত প্রায় 200-250 কোটি মুসলমান, কিন্তু মুসলমান অকলর চকুর পানি আর হুকার না। আজকে আমরা মুসলমান, দুনিয়াত আমরার সম্পদও আছে, কিন্তু মুসলমান অকলর কিচ্ছু আজকে ধরের না। আজকে মুসলমান, দুনিয়াত মুসলমান অকলর রাষ্ট্র কম নায়, প্রায় 57টা রাষ্ট্র আছে, এর বাদেও মুসলমান অকলর দুঃখ মোচন অর না। অথচ আইজ তনে 1500 বছর আগে, আইজ তনে 1400 বছর আগে, যে সময় মুসলমানর সংখ্যা কম আছিল, যে সময় মুসলমানর সংখ্যা কম আছিল, তখনও মুসলমানর স্বর্ণ উজ্জ্বল দিন গেছে। আপনে বার করিয়া দেখউক্কা, নবীজির জীবনর 60টা সারিয়া কউক্কা আর 56টা সারিয়া কউক্কা, 27টা গাজওয়া কউক্কা, সারাটা ট্রাজেডি আতাইয়া দেখউক্কা, আমার নবীজির প্রত্যেকটা বিষয়ে আল্লায় সফলতা দান করছে। জুরে কইন সুবহানাল্লাহ। কুনু জাগাত ফেইল মারা অইছে না। না বদরর যুদ্ধত ফেইল মারছইন, না খন্দকর যুদ্ধত ফেইল মারছইন, না মুতার যুদ্ধত ফেইল মারছইন, না ইয়ারমুকর যুদ্ধত ফেইল মারছইন। কুনু যুদ্ধত ফেইল মারার কুনু ইতিহাস নাই। অথচ প্রত্যেকটা যুদ্ধত একবায়দি মুসলমান মাত্র 3000, একবায়দি কাফির বেঈমান 30,000, একবায়দি মুসলমান 10,000, একবায়দি কাফির বেঈমান 1 লক্ষ, একবায়দি মুসলমান 30,000, কাফির বেঈমান 2 লক্ষ। এর বাদেও দেখা গেছে ময়দানর মাঝে আল্লায় ইসলামর পতাকারে মুসলমানর পক্ষে উড়াইয়া দিলাইছে। হাছা করি কউক্কা, সেই দিন আমরার গেল কই? আমার মনো পড়ে, আইজ তনে প্রায় 30 বছর আগে আমরা কোর্ট পয়েন্টো কাজির বাজারি হুজুর আছলা আল্লামা হাবিবুর রহমান সাব হুজুর। হাবিবুর রহমান রহমতুল্লাহ আলাইহি আল্লার বন্দা আছলা। আর হউ সময় একটা আন্দোলন অইছিল, হউ আন্দোলনো আমরা ছোট্টবেলা আছলাম, একটা আইজ তনে যথেষ্ট ছোট, এইটর নি না নাইনর ছাত্র আছলাম। তখন একটা গজল গাইছলাম। ঐক্য গড় বিশ্ব মুসলিম, হিংসা বিদ্বেষ ভুলে, ইসলামের সেই স্বর্ণ যুগ আজ ধরায় আনতে হলে, ইসলামের সেই স্বর্ণ যুগ আজ ধরায় আনতে হলে। দিকে দিকে মুসলমান আর রক্তস্নাত ডুবে, দেখো ওরা কাফেরেরা মারছে জলে ধলে। আসো ভাই এক হয়ে আজ, আজ ধর্ম প্রচার করে, ইসলামের সেই স্বর্ণ যুগ আজ ধরায় আনতে হলে। কত সুন্দর কথা আছিল যে আজকে দেখো দুনিয়ার দিকে দিকে কাফির বেঈমানে মুসলমান মারের। ও মুসলমান অকল, হিংসা বিদ্বেষ ছাড়ো। এক ভাইয়ে আর এক ভাইরে খানি চউখে দেখা বাদ দেও, একজনে আরোজনরে গুতানি বাদ দেও, একজনে আরোজনরে দূর ভাবা বাদ দেও। এইনে নাফরকে আরোকজনর লগে শয়তানি লাগাইয়া, দয়ুস করিয়া, মুনাফিক করিয়া, মুসলমানে মুসলমানে মাইর লাগানি বাদ দেও। সারা দুনিয়ার মুসলমান আজকে এক প্ল্যাটফর্মে খাড়াও, আর সারা দুনিয়ার মুসলমান এক অইয়া বেঈমান অকলর বিরুদ্ধে রুখিয়া দাঁড়াও। দেখবা ইসলামর সেই সোনার যুগ আরবার ই জমিনো ফিরিয়া আইবো। কথাখান ঠিক নি না ঠিক নায়? আজকে আমরা এইন এনরে দেখতাম পারি না, হেইন এনরে দেখতাম পারি না, অতা গুতাগুতিয়ে আমরার সময় শেষ। কউক্কা আজকে কুন পরিবেশো জান বাঁচাইতা গিয়া? কুন পরিবেশো জান বাঁচাইতা গিয়া? যেবায়দি আতাইবা, দেখা যায় সাধারণ মানষর এতটা ফেতনা নাই, আমরা মিয়াসাব অকলর ভিতরে যত ফেতনা। চার দোকানো বইয়া তিন মুরব্বিয়ে গফ কররা, যাইতাম কুনবায়দি বা, অউ মোল্লায় অবায়দি, হউ মোল্লায় অবায়দি। কথা তো হাছা, কথা হাছা। কিন্তু সত্যি করি কউক্কা চাইন, এই ফিতনার পিছনে আমরার কিতা করা উচিত? ও ভাই, ইবার তো কিতা টলো ইয়া চায় খালি। মাত বুঝরানি বা চাও কই? আমরা মুসলমান, আমরা এক অওয়ার দরকার আছে নি না নাই? মাতউক্কা। হাছা করি কউক্কা চাইন, আমরার ফরজিয়ত বিষয়গুলা বা ওয়াজিব বিষয়গুলা লইয়া আইজ পর্যন্ত কুনটাত আমরার বেড়া লাগছে, একটা তা দেখাই। একটা তা দেখাউক্কা, বুলে অউ পাঁচ ওয়াক্ত নমাজ, ফুলতলি মসলকর এরা কইরা পাঁচ ওয়াক্ত, আর হেরা কইরা মনো কয় সাড়ে চাইর ওয়াক্ত, ইলা কুনু বেড়া পাইছি? মাতইন না দেখি। বুলে কওমি মসলকর এরা কইরা ঈদর নমাজ অইতো অলা, আর হেরা কইরা আরো কিলা, ইলা কিচ্ছু অইছে নি? তে বেড়া তো কিচ্ছু নাই রে ভাই। ইতা যেতা বেড়া, ইতা তো আপন এক মাদ্রি পাঁচ ভাই থাকলে পাঁচ ভাইর মত এক অয় না। অয় নি না অয় না? ইলা সমাজো অনেক চিত্র আছে নি না নাই? এই বিষয়গুলা লইয়া আমরা দলাদলি করিয়া আর কুন্টাকুন্টি কামড়াকামড়ি করিয়া মরিয়ার, আর মাঝেদি কাফির বেঈমান অকলে আমরার বাচ্চাইন্তরে ধরি ধরি নিয়া তারা ইহুদি খ্রিস্টান। কথাখান ঠিক নি না ঠিক নায়? আপনে আমারে প্রশ্ন করবা বুলে কিলা বানাইছে? জি, আপনে বালা করি বালিশো মাথাত লাগাইয়া চিন্তা করউক্কা। বালিশো মাথা লাগাইয়া বালা করি চিন্তা করউক্কা। আপনার ঘরে ঘরে ইহুদির এজেন্ডা অকল আইয়া পৌঁছি গেছে আইজকে। কউক্কা, আপনার ঘরো কুন ঘরো টেলিভিশন না থাকলেও বড় সেফটা মোবাইল নাই কার ঘরো, একটা ঘর বার করউক্কা। মাতো বা ভাইয়াইন। দুই চাইরটা করি সবর ঘরো দুই চাইরটা আছে না নাই? এক কুন বাফর বেটায় বুকুত আত দিয়া কইতা পারবা যে যেইন সেফটা মোবাইল চালাইরা এইন দিনে রাইতে খালি নেকির কাম দেখরা? কুন বাফর বেটায় বুকুত আত দিয়া কইতা পাররা? আপনে ইচ্ছা করি না দেখলেও আপনারে জুরে দেখানির ব্যবস্থা করিয়া দিলাইছে। আপনে কল দিরা খালি, অ্যান্ড্রয়েড সেটে আপনে কল দেইন না খালি। কল দেওয়ার মাঝেও লেমটা বেটির এড আইয়া হামাই যায়। আপনে এমনে দেখতা না, হেমনে দেখানি লই। ইতা চক্রান্ত কার? কউক্কা, ইহুদি খ্রিস্টানর। ইতা চক্রান্ত কার? ইহুদি খ্রিস্টানর। আপনে খবর লইয়া দেখউক্কা, আপনার ঘরে ঘরে আইজকে বেইমানি কার্যকলাপ পুরা ধুমধামে চলা শুরু অইছে। এক বাফর 10 ফুয়া ফুড়ি থাকলে নয়গুরে যুদি বুঝাই বাজাইয়া নামাজ পড়ানি লইলাইন, দেখা যায় এগু হেই লাইনেও নাই। কয়েকদিন মা বাফে কইতে কইতে বিরক্ত অইয়া সেই পথ বাদ দিলে। ইলা কুনুগু আছে, চাইরগুয়ে বালা করি পর্দা মানের, আমার নিজর মাঝে আমি নিজে চউখে দেখছি। দুগুয়ে বালা করি পর্দা মানের, এগু তাই ভার্সিটিত, ইগু আর তাই ই লাইনেও নাই। হাছা করি কউক্কা চাইন, ভার্সিটিত না, একেবারে অক্সফোর্ডেও যুদি পড়ে, মুসলমানর ফুড়ি হিসাবে তাইর লাগি পর্দা ইকটা কিতা নফল এবাদতি না ফরজ? মাতউক্কা। ফরজ। পর্দা কিতা ইসলামর বিধান? সুজা জবাব কইবানি, পর্দা কিতা? পর্দা পালন করা কিতা? ফরজ, ফরজ, ফরজ। নামাজ ফরজ, রোজা ফরজ, হজ জাকাত শর্ত সাপেক্ষে ফরজ। নামাজ ফরজ, রোজা ফরজ, নিঃশর্তে ফরজ, হজ জাকাত শর্ত সাপেক্ষে ফরজ। ঠিক যেমনি ভাবে নামাজ যেলা নিঃশর্তে ফরজ, ওয়াল্লাহে একজন প্রাপ্তবয়স্ক পুরুষ মহিলার লাগি পর্দা করা অলা নিঃশর্তভাবে ফরজ। আমার কথাখান বুঝা গেছে নি? আশা করি আরো একটু ভাঙ্গিয়া দিলে বুঝিল। নামাজ ফরজ কার উপরে? যেইন দিনর ভিতরে যেই সময়, যেই দিন, যে টাইমে মাথা ঢুকাইলিছে, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ কইয়া আইজকে নতুন একজন মানুষ কলমা পড়িলাইছে, অউ সাথে সাথে তার লাগি অউ সামনর অক্তর নামাজ ফরজ অইগেছে। আর কুনু শর্ত? শুনা ভাই, এন বুঝিয়া থাকলে আর কুনু শর্ত? আর আমরা তো মাশাআল্লাহ মৌরসি মুসলমান, গতিকে আমরার ব্যাপারটা একটু আলাদা। কিতা? বুলে 7 বছর বয়সো বাচ্চাইন্তরে নামাজর তাগিদ, 10 বছর বয়সো বেত্রাঘাত, যেমনে প্রাপ্তবয়স্ক মাথা হামাইছে সাথে সাথে তার উপরে নামাজ ফরজ। মাতখান মনে হয় ক্লিয়ার অইছে না? আল্লার ওয়াস্তে জবাব দেউক্কা, কথা পরিষ্কার অইছে নি? 7 বছরো তাগিদ, 10 বছরো বাড়িয়ানি, বেত্রাঘাত। মানে যদি পড়ে না, চুপ, অনো আমার কিছু মাত আছে, একটু পরে আনিয়ার। এর বাদে প্রাপ্ত বয়স যদি 11 তক, 12 তক, যদি হে নাবালিগ তনে বালিগ অই যায়, সাথে সাথে তার উপরে নামাজ কিতা? মাততা না, তার উপরে কিতা? ফরজ।